ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอารามต่างๆ ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนรับ เจริญปอนต้อนรับ ครูบาอาจ๋ารย์ต้านเจ้าตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ สถานีมรดกธรรม วัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ของทีวีวัดฝายหิน ตลอดจ๋นตางยูทูบ และหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมทุกท่าน ตี้ได้เข้ามาแล้ว กดแชร์ หนึ่งแชร์ หนึ่งบุญ สู่กลุ่มเปื้อนๆ ในเฟซบุ๊ก จะได้ฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตี้ญาติโยมฮ้องขานกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ ก็นำเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง มาเตสน์มาเตสนาหื้อทุกท่านได้สดับฮับฟังกั๋น ต้องขอสุมาอภัยเน่อ ช่วงนี้อากาศมันเย็น พระเจ้า ถ้าเป๋นอันนี้ก็เครื่องมันยังอุ่น เครื่องมันยังบ่อุ่นบ่ฮ้อนเตื้อ อาจจะมีเสียงกระแอมกระไอ ก็ต้องขอประทานอภัยสุมาอภัยกับสาธุชนญาติโยมตังหลายตวย ก็วันนี้ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ ดำเนินกิจธุรกิจกิจใดๆ ก็ขอหื้อสำริดสำเร็จผล สมดั่งมโนไนยใฝ่อ้าง แม่นจะเดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อได้แคล้วคลาดปลอดภัย ต้านตังหลายอยู่ตี้ไหน ทำอะหยังก็ต๋าม ก็ขอหื้อบุญคุณแก้วเจ้าสามประก๋านปกโฮมเน่อ อยู่ดีมีสุข คือมีสุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ เข้ามาติดต๋ามฮับชมฮับฟัง ขออนุโมทนาบุญขอบคุณกับญาติโยมทุกท่าน ทั้งตี้ติดต๋ามฮับฟังตางสถานีวิทยุ ทั้งตี้ติดต๋ามฮับฟังตางเฟซบุ๊กไลฟ์ ก็ขอขอบคุณทุกท่านตวย ตี้สำคัญนั้นก็คือ ตางด้านช่างเทคนิค ตางด้านผู้อำนวยการสถานีวิทยุทุกๆ สถานีทุกๆ ท่าน ตี้ได้อำนวยความสะดวก มอบถวายเวลา และโดยเฉพาะต้าน ผอ. ทั้งจาก 96 ก็ดี จากตาง 104 ก็ดี โดยเฉพาะต้าน ผอ. 104 ก็อนุโมทนาขอบคุณตี้ต้านเจ้าได้ดูแลทั้งเทคนิค ทั้งภาพและเสียงของก๋านกระจายเสียงเป๋นประจ๋ำตลอดมา ขอกราบขอบพระคุณมา ณ โอกาสนี้ตวยเน่อ ก็วันนี้ก็มาฟังกั๋นต่อ ก่อนตี้เฮาจะได้อู้ได้จ๋า ในต้านรายการ 4-5 นาที ก็เข้าสู่หัวใจ๋ของรายการเหียก่อน ฟังน้ำฟังธรรม ในเรื่องของจุมปูราษฎร์ ในเรื่องของมโนราห์ปิ่นแก้ว เริ่มจะสับสนอลหม่านแล้วเน่อ มโนราห์ปิ่นแก้วในต๋อนเมื่อวัน ในส่วนของเมื่อค่ำ ในส่วนของบ่ายก็จะเป๋นจุมปูราช พญาแมวโขนคำ ซึ่งเรื่องราวของมโนราห์ปิ่นแก้วในต๋อนตี้แล้ว ผูกตี้แล้วก็มาเถิงยังผูกถ้วนตี้ 8 ตี้ 9 เนาะ เริ่มจะเบลอๆ เน่อ มันมีหลายสถานี หลายรายก๋านก็เริ่มจะงงๆ ในช่วงนี้ก็จะเป๋นเรื่องของมโนราห์ปิ่นแก้ว ตี้ได้เตสน์เตสนาหื้อต้านตังหลายได้สดับฮับฟังกั๋น ในต๋อนตี้แล้วก็มาเถิงยังสุทัณณะ หรือว่าป้อพญาสุทัณณะ เมื่อพราหมณ์ได้นำเอามโนราห์มาอยู่ หรือว่ามามอบถวาย ก็ป้อพญาก็ดีอกดีใจ๋ ซึ่งในต๋อนตี้แล้วเรื่องราวมาเถิงตี้นี่ ในผูกถ้วนตี้ 8 เนาะ ไว้ผูกตี้ 8 ละ วันนี้ก็ฟังกั๋นต่อเรื่องราวของมโนราห์ปิ่นแก้วจะเป๋นจาใด ก็ติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา นางมโนราห์ปิ่นแก้ว ลำดับมาแถมแล้วเนิ่นนา ขอเจิญศรัทธาตังหลาย จุ่งถ่อมถ้าติดต๋ามดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นเจ้าสุทัณณะกุมาร กันว่าพรานดงดานป่าไม้ ปานางนาฏไทยมโนราห์ ผู้งามปอต๋าเหมือนแต้ม สองฝ่ายแก้มมีวัน มาย่อปั๋นโอกาสเจ้าน้อยนาฏพุทธา ก็หื้อนางมโนราห์หน่อเนา อาบน้ำเหล้าขัดสีแล้ว นุ่งผ้าดีผืนใหม่ เอามาวใส่สองแขน แล้วก็หื้อเจยบานแบนเตียงเต้า หื้อโศกตุ๊กข์เล่าหายหน หื้อเป๋นมงคลบ่ขาด คือได้หื้อผาสาทหอจันทร์ ปั๋นแก่หน่อจอมทันยอดซอย ก็เป๋นมงคลบ่น้อยนำนา เอานางมโนราห์หน่อเนา มาอยู่กับเจ้ามุนี ก็เป๋นมงคลดีผาเสริฐ ปาหื้อเกิดเจยบาน ได้หื้อหน่อทรงญาณ น้อยนาฏเสวยราชย์แตนเมือง ก็เป๋นมงคลเรืองบ่เศร้า หากสืบแต่เก๊าโบราณ อันมงคลสามประก๋านนี้ไส้ เจ้าจักปาหื้อได้สวัสดี กันเต๊าปุรีกล่าวแล้ว อำมาตย์แก้วปุโรหิตา ตังโยธาใหญ่น้อย ต่างไหลหลั่งถ้อยถวายปอน เจ้านครหนุ่มเฒ่า ต่างมาก้มเกล้าอัญจุลี เปื้อหื้อหน่อมุนีตี้ไหว้ และนางนาฏไทยมโนรา อยู่ตี้คาเตียงเต้า ตุ๊กค่ำเจ๊าสวัสดี ภัยยะนี้เกราะกลาดกร้อย หื้อไพร่น้อยเจยบาน ย้อนสมปานแห่งเจ้า ปกห่มเกล้าบังภัย กั๋นโยธาในและอำมาตย์ประจาราชเจ้าเมือง อันนั้นเนืองใหญ่น้อย มากล่าวถ้อยถวายปอน หื้อหน่อผู้ถอนเมียนแล้ว เต้าต๋นแก้วหอคำ ก็ไขกำโอกาส หื้อประจาราชยิ่งใจ๋ เสนาหลายหนุ่มเฒ่า ได้ปิ๊กปอกเต้าคืนสู่ในตี้อยู่ ไผมันก็มีหั้นแลนา ตาโตปะลัง ลำดับนั้นไปไปนา เจ้าหน่อราชรงค์ญาณ สุขสำราญค่ำเจ้ากับนางหน่อเนา มโนรา ในผังกาผาสาท บ่ไม่มาดเครื่องขี หน่อมุนียอดซอย ยังกล่าวถ้อยจาสอน หื้อเจ้านครมวลหมู่ ได้พร่ำฮู้กองธรรม เว้นตั้งดำเอาไม้จักปา หื้อได้เจยบาน แถมประก๋านนึ่งใส่ คนโลกไตยิ่งใจ๋ จุ่งกึ๊ดหมายสอดฮู้เถิงเผ่าผู้วงศา คือยามเมื่อญาติกาปี้น้องได้ถูกต้องโพยภัย เหน็ดหนาวในเมื่อยไข้ หรือต้านใส่ตันตะกำ ได้ข้องคำไม่มาดมาต้องปาดจนจัว ควรอินดูใจ๋กว้าง กึ๊ดร่ำสร้างจุดหนุน บ่ละขกุลปี้น้อง ใจ๋อ่วงของคุณแน่ หื้อหายโรคาพยาธิ หายอุบาทกังวล ย่อมเป๋นกุศลไปนา บ่ต่ำจ๊าเสียหลาย หันสหายเปื้อนปอง ได้ตุ๊กข์ของอนาถา เมาเววากั๋นอยาก เมาตุ๊กข์ยากมาจู ควรอินดูใจ๋จื้น เข้าน้ำยื่นต๋ามมี ของได้ดีบิดแบ่ง ก็ตกแต่งย่อปัน อย่าใจ๋ตันคิดถี่ อย่าตะหนี่เหลือประมาณ ควรแป๋งใจ๋บานจมจื้น แบ่งยกยื่นวางไป จักเป๋นปัจจัยอันใหญ่ ปาหื้อได้สวัสดีแลนา แถมประก๋านนึ่งเล่า หันคนหนุ่มเฒ่าเครื่องขี่ มาอัญจุลีน้อมไหว้ หันคนขี้ไร้มาขอ บ่ควรด่าตอกำหยาบ จักเป๋นบาปตวยมากั๋นของได้นา มีอยู่ควรจื้นสู่เจยบาน ยกยอดตานมาอากน้อย ต๋ามใฝ่หอยศรัทธากั๋นของหาบ่ได้ บ่มีไว้สันใด ควรจะใค่กล่าวอู้ หื้อเขาฮู้ต๋ามมี หากเป๋นกองดีแต่เก๊า อันนักปราชญ์เจ้าปฏิบัติมาแลนา แถมประก๋านนึ่งเล่า คนหนุ่มเฒ่าหญิงจาย จุ่งจ๋ำหมายจ๋ำจื้อ อย่าได้หื้อหายหนี เป๋นกองดีล้ำล้น ปารอดป๊นตางผ่าน คือจักกระตำก๋านเลี้ยงไส้ อย่าหื้อได้ผิดธรรม บ่หื้อเป๋นกรรมเป๋นโต้ษ มีแต่ประโยชน์กับต๋น บ่หื้อคนน้อยใหญ่ได้เดือดไหม้เคืองกากั๋นนานา หลายห้องอันแม่นจ้องกองธรรม คือกสิกรรมก่อสร้าง ยังหื้อกว้างสันนา เป๋นวณีจะป้อก๊า จักเลี้ยงม้างัวควาย หรือผันผายขึ้นล่อง ก๊าเครื่องยองอลังก๋าร ขายข้าวสารข้าวเปลือก ขายของเฮือกนาสวน ของอันควรดีใจ๊ มีพร้อมไขว้เหลือหลาย บ่ก๊าขายน้ำเหล้า ตังยาปิ๊ดเหล้านานา จุมต๋าสีต๋าสาข้าใจ๊ บ่ซื้อไว้เอาขาย บ่ขายงัวควายเอาหื้อเปิ้นไปฆ่า เอาเนื้อมาลาบสากกแก๋ง บ่ขายเครื่องฟันแต่งหมอกหนาด เว้นเสี้ยงขาดต้องต๋า เอาศีลธรรมพระเจ้ามาเป๋นเก๊า ปายในนำตั๋วไหลเข้าใก้ ตางเส้นใหญ่เนรปาน ตางเส้นใหญ่เนรปาน หื้อได้เจยบานเมื่อซอย ตุ๊กข์กลาดกล้อยหายโหน หนอตัดสะปนน้อยนาฏ ได้หื้อโอวาทจ๋าสอน หื้อเจ้านครมวลหมู่ได้พร่ำฮู้กองดีก็มีแลนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงนางหน่อเนาเตวี แม่นางบุญมีหน่อหล้า งามเงื่อนฟ้ามโนรา อันดั้นด้งหน้าปากกว้าง ก็มารอดต้าตางหิมพานต์ ก็ปาปริวารมวลหมู่ บินลงสู่โบกขรณี เปื้อเซาะหาบุตรีลูกน้อย พงอ่อนอ้อยมโนรา ดังไขมาแต่เก่า นางหน่อเนาผู้เป๋นแม่ น้ำต๋าแผ่ลำไหล รีบเร็วไว หกแล่นไปต๋ามแผ่นดินทราย หันฮอยตี๋นหลายน้อยใหญ่ มีผับไขว้สนสาร ผ่อต๋ามลานไขว้แล้วก็หันใส่ ต่างหูแก้วต่างกู้ วางไว้อยู่หินผา นางบุญนาจ๋ำได้ว่าเป๋นของนางนาฏไท้มโนรา อันพรานด้งหนาจักลากหื้อได้จากหนีไกล โอยหนอ เป๋นสันใดดังอี้ กำเว้นได้จี้จ่องหอย หื้อลูกน้อยไกลกลา มโนราลูกแม่ แม่บ่ฮู้แน่หันใส ว่าลูกจักต๋ายไป หรือว่าอยู่ หรืออยู่แก้วกู้ ในจากั๋นลูกขี้ยา แล้วเล่าจุ่งเอิ้นบอกแม่เจ้ามาไว แม่จักไปหาลูกเอามาผูกดังเดิมตี้ นางเตวียอดซ้อย เซาะหาลูกน้อยมโนราต๋ามดงนาป่ากว้าง ผับต้าตังดงไพร บ่หันในมีในแต๊ใส ได้ต่างหูไว้นำมา นางเววาไม่มาดน้ำต๋าหยาดปังลง เตียวเข้าดงป่าไม้ เยียะร้องไห้เยียะเตียวไป ย้อนอาลัยบ่แล้ว หาลูกแก้วมโนรานั้นแลนา มูลศรัทธาหนุ่มเฒ่าอันอยู่เฝ้าฟังธรรม ได้ดาจ๋ำติดต่อบ่ขาดข้อลำดับมา อันว่าสอง บุญนาป้อแม่ฮักลูกนักแก่เปียงใด ยามมีภัยใหญ่น้อยมาจ่องฮอยราวี หื้อลูกเคืองขีลำบาก สอง ป้อแม่หากอาศัย แม่นอยู่แดนใดไกลๆ ก็รีบเซาะไส้แสวงหา กลัวบุญนาลูกน้อย ได้ต่ำก้อยวำวาย แม่นบุญผายลูกเต้า ได้เตี้ยงเต๊าตี๋ขา สอง บุญนาป้อแม่ก็มีใจ๋แผ่เจยจม สอง อุดมป้อแม่เจ้าฮักลูกเต้านักหนา สังขยานับบ่ได้ จะเปียบไว้ดังแผ่นฟ้า กับลูกหล้าหอมกั๋น ยังบ่เตียมตันจักเต้า กูณป้อแม่เจ้าสองขา อันฮักบุตตาหน่อเนื้อ ใจ๋ใฝ่เอื้อแป๋งปันนั้นแลนา ตะตา ในกาละนั้นเล่า นางหน่อเนาบุญนา ผู้เป๋นแม่นางมโนรานั้นไส้ อันร้องไห้เคืองขี เซาะหาบุญมีหน่อเนา ในป่าเสาดงดาน ก็ปาปริวารน้อยใหญ่ เซาะสอดไส้ไปมาต๋ามภูผาห้อมห้วย ต๋ามเหวหลิ่งจ้วยผาจันทน์ ก็บ่หันนางนาฏ นางซ้ำมาดมองผ่าน ตุ๊กข์มาปานถังคอน อกวู่ฮ้อนปานไฟ คะนิงในดันสอด ว่านางน้อยยอดบุตตา บ่ล้างมรณาความนาตี้ในป่าดงรี หรือเสือหมีกั๋นกาบ หรือพรานใจ๋หยาบดงขวาง ปาเอานางหน่อไท้ไปซ่อนไว้ดงนา ขอเตวดามวลหมู่อันฮักษาอยู่ดงตาน ได้ปากั๋นผ่อเฝ้าผ่อยังนางน้อยหน่อมโนราแด่เต๊อะ ตะตา ในกาละนั้นไส้ นางนาฏไท้เตวี ก็ซ้ำหันแก้วดีผาเสริฐ งามล้ำเลิศโสภา จื้อว่าเมขลา วิเศษอันนางน้อยเนตรฝากไว้ยังนางนาฏไท้เตวดานั้นแลนา อันว่านางเตวียอดซอย แม่นางอ่อนอ้อยมโนรา กั๋นนำนาได้แล้วก็ฮู้ ได้แก้วก็ฮู้แล้วเป๋นหมาย ว่านางบุญผายหน่อลาเตียวดันป่ามารอด แล้วละตอดแก้วไว้ นางนาฏไท้นงคราญ ตวยต๋ามพรานบาปกล้า บ่ฮู้กว่าตางใด กั๋นจักไปเซาะไส้ต๋ามป่าไม้ดงนา จักปะใส่นางจาไปฮู้กวนปิ๊กสู่ปุรี แม่นบุญมีไปนาเตี้ยงปะหน่อลาธิดา นางบุญนาแม่เจ้าคะนิงเล่าในใจ๋ แล้วผ่อไปพับไขว้ต๋ามป่าไม้ดงนา ต๋ามหอมคาป่าหญ้า แล้วไหว้นาผันผายบอกปริวารหลายมวลหมู่ ได้พร่ำฮู้บัดเดี่ยว แล้วรีบเร็วบ่จ๊าบินขึ้นฟ้าไปบน ไปโดยหลวงหนอากาศ ไวขนาดนำนา ข้ามดอยผาป่าไม้ บินมาจะใจ๋บ่จอด ต่อเต้ารอดเวียงจัย ต่อเต้ารอดเวียง ต่อเต้ารอดเวียงจัย แล้วรีบเร็วไวไปไหว้ต๋นต๊าวไท้ผัวควร ต๊าวหอจันทร์ยศอาจอุตุมพระราชราชา ก็ใค่ขี่ย้ากล่าวถ้อยถามนางนาฏน้อยเตวี ว่าเจ้าดันดงรีป่าไม้ ไปสอดใส่แสวงหาราชธิดาหน่อเนา จักปะเล่าสันใด จุ่งจักจะใค่บอกกล่าวหื้อฮู้ข่าวต๋ามมี นางเตวียอดซอย ก็กล่าวถ้อยไขจ๋าว่า ข้าองค์คำผัวเจ้าข้านี้เล่าไปสู่ในตี้อยู่ดงดาน ปาปริวารน้อยใหญ่เซาะพาไขว่ดงนา ต๋ามภูผาเถื่อนถ้ำ ต๋ามหยาดน้ำวังธาร ทั่วหิมพานต์ใหญ่กว้างในต้าตางดงรี หันฮอยตี๋นมีเป๋นกู้ เหยียบย่ำอยู่ดอนทราย มีหลามหลายพรักพร้อย ใหญ่และน้อยแก๋มกั๋น แล้วผายผันเตียวสอดไปพับรอดหิมพานต์ บ่หันนงคราญลูกหล้า จึ่งปากั๋นไหว้หน้าคืนสู่ในตี้อยู่ปุรี ก็มีหั้นแลนา ตัสมิง ขะเณ ในขณะนั้นไส้ นางนาฏไท้กินนรี อันเป๋นปี้นางบุญมีหน่อเนา งามบ่เศร้ามโนรา ได้ยินมาต๋าต๋นกล่าว ได้ฮู้ข่าวกับหู ว่านางบุญจูหน่อหล้า พรานบาปกล้าปาไป นางสายใจ๋ผู้เป๋นแม่ ไปเซาะพับแผ่ดงตาน ก็บ่หันสักตี้ ต่างก็นาบี้ร้องไห้เป๋นเอาไว้จอมกั๋น แล้วไขปันกล่าวถ้อยมีบ่น้อยนานาว่า โอยหนอ มโนราน้องข้า พรานหยาบจ๊าปาไปเข้าดงไพรป่าไม้ อย่าเอาไม้เครื่องขี ขอบุญมีมากกว้าง อันได้สร้างบำเพ็งมา ได้ใกล้กล้าจ้วยกำ หื้อล่วงล้ำอันตราย อย่าได้ต๋ายหมวยมอด มีจีวิตรอดคืนมา อยู่ผางก๊าดังเก่า ได้เตี้ยงเต้าสวัสดี นางกินนรีปี้ไท้ ต่างร้องไห้จอมกั๋น ตุ๊กข์โศกหวั่นต่ำก้อย ไห้หาน้องน้อยมโนรา ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางมโนราปิ่นแก้ว ผูกถ้วนแปดกาดแก้ว แล้วต่อผูกเก้าต๋อนนึ่ง ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ก็ได้สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางมโนราปิ่นแก้ว ผูกถ้วนแปด จบปริปุณณัง แล้วขึ้นสู่ผูกตี้เก้าได้แถมหน้อยนึ่ง เหลียวผ่อเวลาก็ใก้จะหมดลง ก็ป่งวางไว้เต้าอี้ก่อนเนาะ เรื่องราวของมโนราปิ่นแก้ว ซึ่งในต๋อนนี้พรานได้นำเอามโนราไปน้อมถวายยังโพธิสัตว์เจ้าสุทัศนะ อันเป๋นป้อพญาเจ้าเมืองใหม่ ซึ่งพญาสุทัศนะก็ดีอกดีใจ๋ ก็สั่งหื้อข้าทาสเจ้าบริพารนำปาเอามโนราไปชำระร่างก๋าย อาบน้ำอาบท่า แล้วก็หื้อแต่งองค์ทรงเครื่อง ประกอบกับมอบถวายยังห้องตี้บรรทม ตี้ประทับหื้อ ยกยอปอปั้นขึ้นเป๋นมเหสีว่าอั้นเต๊อะ ย้อนกล่าวเถิงตังแม่ของมโนรา ก็ลาป้อพญาเมืองนาค จากนั้นก็ออกเซาะติดต๋ามหายังมโนราลูก ว่าจะเป๋นต๋ายฮ้ายดีจาใด ไปติดข้องอยู่ตี้ไหน ปากั๋นมาเซาะหาจ๋นมาเถิงต้าน้ำลานทรายตี้ใก้หนองน้ำตี้มโนราและปี้ๆ มาเล่นกั๋น นางก็ไปหันฮอยตี๋นหลายกู้หลายฮอย นอกจากนั้นก็ไปปะเข้าใส่ของประดับประจ๋ำตั๋วของมโนรา โอ้ พอหันก็ซ้ำมาไห้วอนหอนตุ๊กข์ กึ๊ดฮอดกึ๊ดเติงหาลูก จะมีตี้ไหนจา ไปเซาะหาต๋ามฮ่อมต๋ามห้วยต๋ามเหวลิ่งจ้วยต่างๆ ก็บ่หัน ประกอบกับไปปะใส่แก้วมณี ตี้มโนราได้ฝากรุกขเทวดาไว้ นางก็ซ้ำยิ่งว่า โอ้ ลูก ถ้าจะอยู่แถวๆ เนี้ย เซาะหาแต๊เน่อก็บ่ปบบ่ปะ ก็เลยปากั๋นตึงอันเสนาอำมาตย์ข้าทาสเจ้าบริพารปิ๊กไปแผวบ้านป้อพญาก็ถามพญานาคก็ ป้อพญานาคก็ถามแม่พญา เป๋นจาใด ไปเซาะไปหาลูกเต้าปบกำปบปะกำปะ นางก็กล่าวถวายรายงาน โอ้ ข้าน้องก็ไปเซาะหาปี้เหย ตี้ไหนตี้สงสัย ตี้ไหนตี้คาดว่าลูกจะไป ปากั๋นไปเซาะหาจ๋นค่อยก็บ่ปบบ่ปะ บ่ฮู้ว่าลูกจะเป๋นต๋ายฮ้ายดีจาใด ปี้ๆ ของมโนราได้ยินแม่พร่ำพรรณนาก็ปากั๋นมาโศกโศกา กึ๊ดเติงหาน้อง ยิ่งฮู้ว่าพรานเป๋นคนปาน้องไปซ้ำยิ่ง แต่ก็ทุกคนก็มองในแง่ดีว่า เออ ถ้าบุญญาปารมีน้องมีอยู่ น้องก็ออก ก็อาจจะยังบ่เป๋นหยัง บ่เป๋นบ่ต๋าย อาจจะได้ดิบได้ดี บ่ฮู้ ทุกคนต่างก็รออยู่ รอความหวังตี้จะได้ปบได้ปะกับมโนรา เรื่องราวจะเป๋นจาใด ก็หื้อติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ ญาติโยมตังหลายลองสังเกตพินิจดูว่า น้ำจิตน้ำใจ๋ของผู้เป๋นป้อเป๋นแม่ ยามเมื่อลูกตกระกำลำบาก ป้อแม่อยู่บ่ได้กิ๋นบ่ได้นะ กิ๋นบ่ได้นอนบ่หลับ เป๋นห่วง ยกตั๋วอย่างอย่างแม่พญานาค ไปเซาะหาลูก ด้วยความเป๋นห่วง นี่แหละญาติโยมตังหลาย บ่มีสิ่งใดเล่าตี้จะเต้าน้ำจิตน้ำใจ๋ของผู้บังเกิดเกล้า ของป้อของแม่ ก๋านตี้ป้อแม่แนะนำพร่ำสอนนั้น ใจ้ว่าป้อแม่จะเบื่อจะจังลูก ทุกท่านป้อแม่กู้คนก็มีความหวัง อยากจะหันลูกได้ดิบได้ดี อยากจะหันลูกเป๋นคนดี บ่มีป้อแม่คนไหนตี้อยากจะหันลูกตั๋วสัมภะเลเทเมาเป๋นขี้เหล้าเมายา บ่มีป้อแม่คนไหนตี้อยากจะหันลูกไปทำบ่ดีบ่งาม และป้อแม่จะภาคภูมิใจ๋นั้นเป๋นไปบ่ได้ ทุกคนทุกท่าน มีลูกมีเต้ามาแล้วก็ดีใจ๋ อุตสาหะเลี้ยงลูกเลี้ยงเต้าจ๋นใหญ่หน้าก้าบานขึ้นมา ส่งเสียหื้อลูกได้ฮ่ำได้เฮียนวิชาความฮู้ เปื้อจะหื้อลูกมีหน้ามีต๋าเต้าเทียมผู้อื่น บางครั้งผ้านุ่งครัวใบบ่ได้นุ่งดี ขอหื้อลูกได้แต่งได้ย้องเต้าเทียมเปิ้น แม้แต่รถนี่ญาติโยมตังหลายลองผ่อเต๊อะ อี่ป้ออี่แม่นี่บางครั้งเตียวนะ รถถีบบ่ได้ยังถีบบ่จ้าง ขี่บ่จ้างนะ แต่ลองมาผ่อลูกบ่าเดี่ยว ใค่ได้รถเครื่อง ใค่ได้รถยนต์ ใค่ได้นั่น ใค่ได้นี่ ป้อแม่เซาะหาหื้อ บางครั้งบ่มีก็หา บ่มาก็เซาะไปกู้หนี้ยืมสินเปิ้น น้ำใจ๋ป้อแม่ประเสริฐเลิศลาภ มีสิ่งใดตี้จะเท่าเทียมได้ ญาติโยมตังหลาย เนี่ย เหมือนอย่างมโนราเนี่ย ป้อแม่ตวยเซาะหา ตกระกำลำบาก หนตางยากปานใดก็ไปเซาะหา เพราะฉะนั้นต้านตังหลาย ยามเมื่อป้อแม่ โดยเฉพาะเยาวชนคนดีลูกหลานตังหลาย ป้อแม่เปิ้นได้พร่ำสอนจาใดก็หื้อจดจ๋ำเอาเน่อ จะไปทำกระโชกโฮกฮาก จะไปดุไปด่าไปแจ้ง ต่อป้อต่อแม่จะเป๋นกรรม กรรมใหญ่กรรมหลวงติดต๋ามเฮา พยายามปฏิบัติต๋ามกำสั่งกำสอนตี้ป้อตี้แม่ได้สอนไว้ แล้วก็พยายามกตัญญูกตเวทิตาต่อป้อต่อแม่ของเฮาเน่อ บ่มีใผตี้จะฮักเฮาเต้าป้อเต้าแม่ ต๋ายแตนเฮาได้ เจ็บป่วย ถ้าเปิ้นว่าถ้าเจ็บป่วยแตนได้เนี่ย โอ้ เปิ้นก็จะเจ็บป่วยแตนเฮาได้ ห่วงลูกห่วงหลาน ฉะนั้นฝากไว้กับทุกท่านตวย ก้อยติดต๋ามฟังกั๋นไปเน่อ ในเรื่องของมโนราปิ่นแก้วจะเป๋นจาใด ติดต๋ามถ้าฟังกั๋นในต๋อนต่อไป วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ เวลาก็ไปเรื่อยๆ หมดไปเสี้ยงไปเรื่อยๆ แถมบ่กี่วันก็จะหมดปี๋ละ แถมบ่กี่วันก็จะเสี้ยงปี๋แล้ว อายุก็จะแก่จะเฒ่ากั๋นขึ้นมา แถมบ่กี่วันก็จะได้ส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ เป๋นธรรมเนียมปฏิบัติบ่ดาย ความจริงส่งเปิ้นก็ไป บ่ส่งเปิ้นก็ไป ต้อนฮับเปิ้นก็มา บ่ต้อนฮับเปิ้นก็มา อย่างบ่าเดี่ยวเนี่ย เฮาเบรกไปก็ตึงบ่ได้ เปิ้นก็ไปของเปิ้นติ๊กต๊อก ติ๊กต๊อก ติ๊กต๊อก ไปเรื่อยๆ จากวินาทีเป๋นนาทีเป๋นชั่วโมง ไม่ได้รอใคร เฮาตังหลายต้องใจ๊หื้อเป๋นประโยชน์เนาะ พินิจพิเคราะห์พิจารณา นำศีลธรรมกรรมฐานมาเป๋นเครื่องประพฤติปฏิบัติเนาะ วันนี้ก่อนตี้จะได้อู้ได้จ๋า ก็ขออนุญาตตั๊กตายปี้น้องตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ วันนี้หลายท่านหลายคน ครูบาอาจ๋ารย์ต้านเจ้าได้เข้ามาติดต๋ามฮับชมฮับฟังเป๋นก๋ำลังใจ๋กั๋นจ๋ำนวนนักอยู่ เจริญปอนโยมปี้หมอมัทนา อำพันธ์เนาะ ติดต๋ามฮับฟัง สาธุ เจริญปอน เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ เจริญปอนปี้หนานอินสม เตปิน หรือว่าปี้หนานอินสม เจ็ดสี สาธุ เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์ อาสลม ปิยะจันทร์ ดอยสิวเนาะ ถวายความเคารพต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยารักษ์ เจ้าอาวาสวัดเจดีย์แม่ครัว เจ้าคณะตำบลแม่แฝกใหม่ หลวงป้อได้ติดต๋ามเป๋นก๋ำลังใจ๋โดยตลอด กราบขอบพระคุณเนาะ เจริญปอนโยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง เจริญปอนเนาะ เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนโยมปี้จัญญา ฟองศักดิ์ เจริญปอนคุณโยมสุมาลี พูดงาม เจริญปอนโยมแม่สมหวัง โยมแม่สมหวัง หรือว่าโยมสมหวังเนาะ สิทธิคำก่ะ ต๋าก็บ่ใค่หันที ทำนิ้ว ผ่อไก๋ตวย เจริญปอนคุณโยมลักษณา เกตดี เจริญปอนโยมแม่ดาหวัน คำวัง เจริญปอนโยมป้อเลี้ยง ธนวัฒน์ โยมแม่เลี้ยง ทัดพิชา สุสิงห์คำเนาะ เจริญปอนคุณโยมชนจันทร์ ซอนคำ เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนแม่เลี้ยง ทัดพิชา สุสิงห์คำ เจริญปอนโยมสุรัตน์ เสาคำ โยมตู่ เจริญปอนแม่อุ๊ยน้อง แฮกเกอร์ เจริญปอนโยมจันทร์สาย แปงหลวง เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจริญปอนคุณโยม อย่างนี้ วาสนา กันทวี โยมแสงล่า โยมชวนพิษ เจริญปอนทุกท่านเน่อ โยมวาสนา กันทวี โยมชวนพิษ แสงคำดี ได้เข้ามาติดต๋ามฮับชมฮับฟัง โยมเพชร ขอบคุณทุกท่านตี้ติดต๋าม อันนี้ตางหน้าจอเฟซบุ๊กไลฟ์เน่อ ก็ในช่วงนี้อย่างตี้ตุ๊ลุงบอกเน่อ จะเข้าสู่ช่วงของก๋านกิ๋นใหญ่ตานหลวง ปอยหลวงปอยลาม ตลอดจ๋นงานปอยน้อยปอยหล้อ จะเป๋นหน้าของเปิ้น กำโบราณว่าออกแล้งแห้งไข่ หน้าหนาว ฟ้าฝนเอื้ออำนวย ก็จะมีงานฉลองสมโภชปอยหลวงวัดวาอารามต่างๆ ตลอดจ๋นงานปอยหล้อ ประชุมเพลิงศพ พระราชทานเพลิงศพครูบาอาจ๋ารย์ตี้ได้ล้มเต้าลงนะ ปี๋ตี้แล้วก็ดี เปิ้นก็จะเริ่มจัดก๋านจัดงานเตรียมงานกั๋น ตี้วัดวังสิงห์คำ ก็ดังตี้ได้กล่าวไปเมื่อวันก่อนเน่อ ก็จะมีงานฉลองสมโภชครบรอบ 149 ปี๋ของวัด แล้วก็งานทำบุญฉลองสมโภชเสนาสนะถาวรวัตถุตี้ได้สร้างมาหลายรายก๋านตวยกั๋น จะได้มอบถวายตานเป๋นปอยหลวง เริ่มงานวันตี้ 23 23 กุมภาพันธ์ เป๋นวันน้อมถวายเวนเกณฑ์ตานโอกาสหยาดน้ำ แล้วก็ 24 เป๋นวันตกแต่งดา 25 เป๋นวันแห่ครัวกิ๋นครัวตานบ้าน 26 เป๋นหัววัดนะ ก็เอิ้นบอกกล่าวเจิญจวนญาติโยมตังหลายเน่อ ในส่วนตี้จะบอกบุญเจิญจวนนั้นก็คงจะบ่ป๊น สังฆตานถวายพระเจ้าพระสงฆ์ ถวายหัววัดต่างๆ นี่ก็คงจะได้ขอเมตต๋าจากญาติโยมศรัทธาเฮาได้จ้วยกั๋น คนละเล็กคนละน้อย คนละไม้คนละมือ เพราะว่าหัววัดของวัดวังสิงห์คำก็มีประมาณ 300 กว่าหัววัด กิ๋นใหญ่ตานหลวง 4-5 ปี๋ในก็มีเตื้อง ปอยหลวงวัดวังสิงห์คำครั้งล่าสุดมีเมื่อปี๋ 2560 มาได้ 5 ปี๋ไปเดี๋ยวนี้ล่ะ โวยวันเวลา ก็เอิ้นบอกกล่าวเจิญจวนเน่อ 23 กุมภาเป๋นวันทำบุญ 24 วันตกแต่งดาครัวกิ๋นครัวตาน 25 26 วันแห่ครัวตานตึงบ้านตึงวัด ก็น้อมเอิ้นเจิญจวนทุกท่านตวย แต่ว่าปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี พิธีกรหรือมัคนายกจื้อดังของเจียงใหม่เฮา ได้ปวารณาขอรับเป๋นเจ้าภาพสังฆตานนึ่งชุด ยังบ่ฮู้ว่าชุดเต้าใดเตื้อเน่อ ตุ๊เจ้ายังก่ำลังไปสอบถามว่าจะเอาหยังเป๋นสัง จะตกชุดเต้าใด มีชุดใหญ่ชุดน้อยชุดก๋าง ปี้หนานว่าชุดเต้าใดไม่เกี่ยง ขอร่วมประเดิมแรกก่อนนึ่งชุด ก็อนุโมทนาบุญขอบคุณกับปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ไว้ ณ โอกาสนี้ตวยเน่อ เอาละเนาะ จะได้อู้ได้เอ่ยได้จ๋ากับปี้น้องศรัทธาตางบ้าน เหลือเวลาแหมประมาณ 5 นาที เผื่อจะมี เผื่อจะมีนะ ใผจะอู้ตวยตุ๊ลุงตางบ้านตางจอง ตางสถานีวิทยุ ฟังจากคลื่นวัดหนองก๋ายก็ดี CM 77 ก็ดี 96 ก็ดี หรือว่าตาง 104 ก็ต๋าม อ้าว โทรศัพท์เข้ามาร่วมรายก๋านเน่อ 081 783 6540 เดี๋ยวเวลาแถมหน้อยจะหมดละ จะไปออกั๋นต๋ายรายก๋านต๋ายจะหมดเวลาเน่อ ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 081 783 6540 ฟังอยู่ตี้ไหนเอ่ย เข้ามา 081 783 6540 ใผจะอู้ตวยตุ๊ลุง ตางเฟซบุ๊กต๋อนนี้มีโยมเพชร เดี๋ยวเวลาไปเรื่อยๆ ตางบ้านตางจอง สถานีออกไหม มีใครฟังอยู่บ้าง รายงานผลด้วย ต๋ามรายก๋านเอาฟังบรรเลง ดนตรีบรรเลงพิณไปตวย ม่วนๆ โอ้ หายกั๋นไปหมดเนาะ ดักปิ้งบินบอย มีใผอู้ตุ๊ลุงสักคนตางบ้าน มีแต่หน้าจอ ใผมีข่าวสารอันใดตี้จะฝากประชาสัมพันธ์เนาะ ก็ฝากมาได้ ตุ๊ลุงก็จะลองแทรกเวลา แล้วก็จะได้ประชาสัมพันธ์หื้อ ต๋อนนี้ก็มีมาพ่องละ เดี๋ยวจะได้รวบรวมเรียบเรียง แล้วก็จะได้นำมาแจ้งหื้อครูบาอาจ๋ารย์ หื้อญาติโยมตังหลายได้ฮับทราบตวย ปอยหลวงก็หันมา มีวัดเนี่ย ศพแฝก วัดศพแฝก แล้วก็มีวัดอะหยังก็ มงคลรัตนาราม ร้องยาว ถ้าจ๋ำบ่ผิดนะ ก็เริ่มทยอยกั๋นมา อู้เถิงเรื่องปอยหลวงปอยลามแถมอย่างนึ่ง ใค่ขอเมตต๋าครูบาอาจ๋ารย์ต้านเจ้าเนาะ จ้วยกั๋นฮักษาฮีตฮอยประเวณีไว้ เปิง บ่ได้เปิดโทรศัพท์ ก็ว่ามันหยังมาดักปิ้ง อันเนี้ย คนเฒ่าขอสูมาตวยเนาะ บ่ได้เปิดโทรศัพท์ ป้อเลี้ยงบ่เปิด ปิดโทร มันเป๋นไปจะเนี้ย ก็ว่ามันหยังมาดักปิ้ง เป๋นแต่ตั๋วเก่าบ่เปิดโทรศัพท์ เนี่ย อันนี้ก็เป๋นสัจธรรมนะ ภาครับไม่เปิด มันก็เงียบบ่ได้ ต้องมีทั้งภาคส่งภาครับ มันถึงจะไปกั๋นได้ เอ้า เข้ามาใหม่เนาะ สูมาอภัยตวย เจริญปอน ฮัลโหล เออ สูมาเต๊อะ บ่เปิดโทรศัพท์แล้วจ๋ำเปิ้นโทรเนาะ ก็นั่นก็โทรไปก็หมายเลขโทรกลับ หมายเลขโทรกลับก็เหอะ ตุ๊ลุงเปิ้นเปิดแล้วก็ยังหมายเลขโทรกลับ อีหนองโทรศัพท์เป๋นอะหยังเนี่ย ป้อเลี้ยงบอกว่าเปิดปิดโทรศัพท์ ก็เลยบ่เปิด เออ แม่นแต๊ ขอประทานอภัย ก็นึกว่ามีใผฮักตุ๊ลุงแล้วก็ดักปิ้งอีก มีก้า ฟังตุ๊ลุงตึงวัน แต่ทีนี้เล่นเฟซเล่นไลน์อะหยังบ่จ้าง ตึงวันนี้อยู่กับน้องหมาสองคนค่ะ เออ น้องหมาสองคนอีก นึกว่าน้องหมาสองตั๋ว เออ น้องหมาคนนึ่ง แล้วก็แม่สีพันธุ์คนนึ่ง อะค่ะ ก็เลยอยู่กั๋นสองคนเต๊อะค่ะ เออ สาธุ บุญฮักษาเน่อ ป่าไม้แดงหมู่ 9 เออ เจริญปอน ป่าไม้แดงหมู่ 9 แม่ปง ดอยสะเก็ดปู้น สาธุ เจริญปอน สายต่อไป สาธุ ไหว้สาเจ้า เออ สาธุ เด็กหญิงจันทร์คำ แสงบุญ เออ สาธุ อ้าว เจริญปอน สายต่อไป เจ้า เจริญปอน บ่าแหละ เจริญปอน สายต่อไป ไหว้สาเจ้าท่านพระครู เออ ก็ว่า เอ๊ะ วันนี้หยัง นะ อัน ป้อเลี้ยงเปิ้นหยังบ่โทรไปหาเนาะ อันเลย ทดสอบ มีก้าถ้ากับป้อเลี้ยง แต่บ่คนอื่นบ่โทรเนาะ ใช่ ป้อเลี้ยงเปิ้นจะเปิดสายก่อนอย่างเงี้ย เออ เจ้า ถ้าป้อเลี้ยงเปิดสายแสดงว่าแม่นเนาะ เจ้า เออ เจ้าก็ลองโทรผ่อ เออ โทรกลับ โทรอันหมายฝากหมายเลขอี้ว่า ชาร์จแบตเตอรี่ไว้ตะคืนแล้วก็บ่เปิด สาธุ ขอบคุณเจ้า เจ้า สาธุเจ้า เจ้า เจริญปอน สายต่อไป ไหว้สาเจ้า เออ ว่าจะไหว ได้ละเนอะ เจ้าเข้าเฟซได้ละ หันละเจ้า โอ้ เออ วัดงามเนาะ เออ ดีละ วัดงาม ติดต๋าม ดีเจ้า ตางเฟซพ่องเน่อ ตางวิทยุก็ได้เน่อ เจ้า แม่หยังก่อ เจ้า แม่สมทรง สิทธิตาเจ้า อ๋อ บ้านใหม่ สาธุ ร้องวัวแดงเจ้า เออ ดีละ ดีละ เข้าได้ก็เก่งมากเลย เจ้า สาธุ เจ้า เอาหน้ากาก เออ เออ เจ้า เจ้า โยมแม่สมทรง สิทธิตา ร้องวัวแดง แม่เข้าเฟซได้ละ เจ้า สาธุเจ้า อ้าว เจริญปอน แม่เลี้ยงว่า อ้าว ก็ว่า ป้อเลี้ยงหยังบ่โทรอะ ก่ำลังรอนี่เจ้า เออ รอหยัง จะไป ไหว้รอตี้ประคำหลวง อ๋อ เออ ตี้ 7 ตี้ 8 เออ โมทนาบุญตวยเน่อ เจ้า สาธุ เจ้า ไปหลวง เจ้า เจ้า อนุโมทนากับแม่ สาธุ ขอบคุณโยมแม่ปราณี พญาไคอภรณ์ โอ้ ขอสุมาอภัย เป๋นว่าตุ๊ลุงเนี่ย ความแก่ชรามาเยือนเนาะ บ่เปิด แล้วก็ว่าเปิ้นบ่โทร ไอ้หรอ วันนี้สุมายอมรับผิด เจริญพร โอ้ย ได้ เออ น่ะ โทรศัพท์ก็ดี ผ่อคอมก็ดี ดูสี่เครื่อง อ้าว บ่าวอะ สั่งอะ เอาใหญ่ๆ ทุ่มไปเลย 1 ล้าน เออ เอาไปเลยตุ๊ลุง 1 ล้าน เป๋นทุนไปหลวงอี้เนาะ เออ สาธุ ยังตะใด ตะใดยังบ่ฮู้เตื้อเน่อ เออ อันเอาแก่นละแสนละแสนวะ กี่แก่นก่อ 12 แก่น 12 แก่นก็ล้านสองเนาะ สาธุ อนุโมทนา สาธุ ขอบคุณกะโยมป้อเลี้ยง แก่นเท่าไหร่ไม่ว่า ป้อเลี้ยงไปถมมาเลย เอ่ย ป้อเลี้ยงต่อสัง ก็เลยตุ๊ลุงจะคิดพร้อมกำจะเอาหยังเป๋นหยัง หมูของกิ๋นของตานเนาะ ป้อเลี้ยงฮับ 12 ชุด ห้องพิณานิสมประดมฤกษ์ หนึ่งชุดเป๋น 13 ชุด ชุดตะใดไม่ว่า ถ้าชุดละแสนละแสน ของป้อเลี้ยงก็ล้านสองเนาะ ของพิณานิสมก็แสนหนึ่ง เจริญปอน วันนี้เป๋นยังไง บ่เปิดโทรศัพท์ โอ้ย ก็มันเฒ่าเถิบแล้วเนาะ แม่เลี้ยงเหย ก่อนเนี่ย หนึ่งจะได้ทวงฟังกั๋นนะ อันหนึ่งต้องดูแลหน้าคอมตี้ถ่ายทอดสด อันตี้สองเพลง อันตี้สาม สี่เครื่องก่อนนะ ผ่อเดี๋ยวเนี่ย ใจ้เครื่องเดียวนะ แวดง่อน เออ เออ สาธุ บุญฮักษา สาธุ อ้าว สายสุดท้าย เจริญปอน อ๋อ ดักปิ้งเป๋นเสียงรถเครื่อง ขอตัดก่อนเนาะ อ้าว สาธุ ขอบคุณทุกเสียงทุกสาย วันนี้ขอรับผิดชอบแต่เพียงผู้เดียว อย่างตี้ได้บอกสี่เครื่องก่อนนะ เครื่องนึ่งเป๋นเครื่องไอ้โน้ตบุ๊กไลฟ์สด เครื่องนึ่งเป๋นเครื่องบันทึก เครื่องนึ่งเป๋นไอ้โทรศัพท์ ผ่อใผโทรเข้าใผนี่ อะเถาะ ก็เลยงง แต่เจ๊าชาร์จแบตเตอรี่ แล้วก็ลืมเปิด มันก็เลยดักปิ้ง นี่แหละคือสัจธรรม หลงๆ ลืมๆ ไป วันนี้เวลาหมด หมดเวลานำรายการจากครูบาอาจ๋ารย์ต้านเจ้า ปี้น้องญาติโยมไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง